हरि बोल हरि बोल। गौर प्रेमानंदे हरि हरि बोल। हरे कृष्ण प्रणामालु जी, हरे हरे कृष्ण कृष्ण प्रभु जी प्रणाम। हरे कृष्ण माता हरे जी कृष्ण प्रणाम। प्रभु जी ప్రణామాలు. హరే కృష్ణ ప్రణామాలందరికీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామాలు. హరే కృష్ణ ప్రణామాలందరికీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. అష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మరొకసారి హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ ఎవ్రీడే శ్రీమద్ భాగవతం క్లాసుల్లో మనము 4వ స్కందం గర్భ సృష్టి, అందులో 7వ అధ్యాయమైనటువంటి దక్షిణించే యజ్ఞ నిర్వహణము అనేటువంటి అధ్యాయంలో ఉన్నటువంటిది. ఈరోజు ఆ అధ్యాయంలోని 7 మరియు 8వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఆ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 27వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. రిత్విజవూచుః తత్వం నతే వయమనంజన రుద్రశాపాత్. తత్వం తత్వం నతే వయమనంజన రుద్రశాపాత్. తత్వం నతే వయమనంజన రుద్రశాపాత్. తత్వం నతే వయమనంజన రుద్రశాపాత్. కర్మణ్యవగ్రహదియో భగవన్ విదామః. కర్మణ్యవగ్రహదియో భగవన్ విదామః.
कर्मण्यवहर्यो भगवन् कर्मण्यवग्रह धियो भगवन् विदामः कर्मण्यवहर्यो भगवन् कर्मण्यवग्रह धियो भगवन् विदामः कर्मण्यवहर्यो भगवन् धर्मोपलक्षणमिदं त्रिवृदध्वराख्यम् धर्मोपलक्षणमिदं त्रिवृदध्वराख्यम् धर्मोपलक्षणमिदं त्रिवृदध्वराख्यम् ज्ञातं यदर्थमदिदैवमदो व्यवस्थाः ज्ञातं यदर्थमदिदैवमदो व्यवस्थाः ज्ञातं यदर्थमदिदैवमदो व्यवस्थाः ऋत्विज ऊचुः तत्त्वं न ते वयमनञ्जनरुद्रशापात् कर्मण्यवग्रह धियो भगवन् विदामः भगवन् विदामः तत्त्वं न ते वयमनञ्जनरुद्रशापात् कर्मण्यवग्रह धियो भगवन् विदामः धर्मोपलक्षणमिदं त्रिवृदध्वराख्यम् ज्ञातं यदर्थमदिदैवमदो व्यवस्थाः धर्मोपलक्षणमिदं त्रिवृदध्वराख्यम् ज्ञातं यदर्थमदिदैवमदो व्यवस्थाः श्रीकृष्ण మొత్తం శ్లోకం ऋत्विज ऊचुः तत्त्वं न ते वयमनञ्जनरुद्रशापात् कर्मण्यवग्रह धियो भगवन् विदामः धर्मोपलक्षणमिदं त्रिवृदध्वराख्यम् ज्ञातं यदर्थमदिदैवमदो व्यवस्थाः श्री कृष्ण नागरत्न माताजी शोभा रानी माताजी हरे कृष्ण प्रभुजी प्रणाम प्रभुजी ऋत्विजवूचुः तत्त्वं न ते वयमनञ्जनरुद्रशापात्
कर्मण्यवग्रहधियो भगवन् विदामः धर्मोपलक्षणमिदं त्रिवृदध्वराख्यं ज्ञातं यदद्धमधिदैवमधो व्यवस्थाः। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఋత్విజవూచుః తత్వం నతే భయమనంజన రుద్రాశాపాత్ కర్మణ్యవగ్రహతియో భగవన్ విదామః ధర్మోపలక్షణమిదం త్రివృతద్వరాఖ్యం జ్ఞాతం యదర్థమధిదైవమదో వ్యవస్థాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నీరజ మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఋత్విజ ఊచుః తత్వం నతే వయమనజ్ఞన రుద్రాశాపాత్ కర్మణ్యవగ్రహదియో భగవన్ విదామః ధర్మోపలక్షణమిదం త్రివృదద్వరాఖ్యం జ్ఞాతం యదర్థమధిదైవమదో వ్యవస్థాః. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రభు హరే కృష్ణ. చదువు. ఋత్విజౌచుః తత్వం నతే వయమనంజన రుద్రాశాపాత్ కర్మణ్యవగ్రహధియో భగవన్ విదామః ధర్మోపలక్షణమిదం త్రివృదధ్వరాఖ్యం జ్ఞాతం యదర్థమధిదైవమదో వ్యవస్థాః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. ఋత్విజః ఋత్విజః ఋత్విక్కులు, ఋత్విక్కులు, ఊచుః ఊచుః, కలికిరి, కలికిరి, తత్వం తత్వం, సత్యము, తే తే నిన్ను, వయం మేము, అనంజన భౌతిక కల్మష రహితుడు, రుద్ర శివుడు, శాపాత్ అతని శాపముచే, అతని శాపం, కర్మని కామ్య కర్మల యందు, కామ్యకర్మల అవగ్రహ అతులమై, దియః అట్టి బుద్ధిచే, భగవన్ హే ప్రభు న విదామః ఎరుకజాలము, ధర్మ ధర్మము, ఉపలక్షణం చిహ్నితము, ఇదం ఈ త్రివృట్ వేద జ్ఞానం యొక్క 3 విభాగములు, అద్వర యజ్ఞము, వాక్యం పేరిట, జ్ఞాతం మీ మెరుగము, యత్ అది, అర్థం ప్రయోజనము కొరకు, అధిదైవం దేవతార్చనము కొరకు, అదహ ఈ వ్యవస్థాః ఏర్పాటు. ఋత్విక్కులు భగవానునితో ఇట్లు పలికిరి, హే ప్రభు భౌతిక కల్మషమునకు పరమైన దేవా
పరమైన దేవ శివానుచరుల శాపము వలన మేము కామ్య కర్మ రతులమై పతనము చెంది తత్కారణమున నిన్ను గూర్చి ఏమియును ఎరగని వారమైతిమి పైగా యజ్ఞము పేరుట అనుష్ఠానము కావించుచు వేదముల 3 విభాగములందు ఇప్పుడు రతులమైతిమి దేవతలకు వారి యజ్ఞ భాగములను ఇచ్చుటకై నీవు ఏర్పాట్లను కావించితివని మేమెరిగి ఉన్నాము. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భాష్యంపై శ్రీల ప్రభుపాద వారికి జై. వేదములు త్రైగుణ్య విషయ వేద అని భగవద్గీత 2.45 అని పేర్కొనబడినవి. వేదవాదులు వేదములయందు పేర్కొనబడిన అనుష్ఠానమునందే ఆసక్తులై యుద్ధులు. తత్కారణమున వేదముల చరమ లక్ష్యము శ్రీకృష్ణుని అవగతము చేసుకుంటేనని వారు ఎరుగజాలరు. కానీ వేదములు చూపెడి ఆకర్షణలను దాటిన వాడు శ్రీకృష్ణ భగవానుని అనగా భౌతిక గుణములచే ఎన్నడూనూ కలుషితులు కానివాడు అవగతము అగునని వారు ఎరగజాలరు. కానీ వేదములు చూపేడే ఆకర్షణలను దాటిన వారు శ్రీకృష్ణ భగవానుని అంటే భౌతిక గుణములచే ఎన్నడూను కలుషితం కానివాడు అవగతం చేసుకోనగలరు. కనుకనే విష్ణు భగవాను ఇచ్చట అనంజన అనగా కల్మషరహితుడని సంబోధింపబడి వేదవాద రతులను శ్రీకృష్ణుడు భగవద్గీత యందు ఈ క్రింది విధముగా తిరస్కరించను. యామిమాం పుష్పితాం వాచం ప్లవదంత్య విపశ్చితః వేదవాదరతా పార్థ నాణ్యదస్తి వాదినః. అల్పజ్ఞులకు మానవులు వేదముల యొక్క పుష్పిత వాక్కుల ఎడనే మిగులు అనురక్తులయ్యుండి అంతకు మించి వేరేదియునూ లేదని పలుకుదురు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 28వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. సదస్యావూచుః ఉత్పత్త్యధ్వనన్య శరణ ఉరుక్లేశ దుర్గేంతకోగ్రా. ఉత్పత్త్యధ్వన్య శరణ ఉరుక్లేశ దుర్గేంతకోగ్రా. ఉత్పత్త్యధ్వన్య శరణ ఉరుక్లేశ దుర్గేంతకోగ్రా. ఉత్పత్త్యధ్వన్య శరణ ఉరుక్లేశ దుర్గేంతకోగ్రా. వ్యాలాన్విష్టే విషయ మృగ తృష్యాత్మగేహోరుబారః.
व्यालान्विष्टे विषयमृगतृष्यात्मगेहोरुवारः व्यालान्विष्टे विषयमृगतृष्यात्मगेहोरुवारः व्यालान्विष्टे विषयमृगतृष्यात्मगेहोरुवारः द्वन्द्वस्वभ्रे कलमृगभये शोकदावेग्नसार्तः द्वन्द्वस्वभ्रे कलमृगभये शोकदावेग्नसार्धः द्वन्द्वस्वभ्रे कलमृगभये शोकदावेग्नसार्धः पादौ कस्ते शरणद कदा याति कामोपसृष्टः पादौ कस्ते शरणद कदा याति कामोपसृष्टः पादौ कस्ते शरणद कदा याति कामोपसृष्टः तदस्यावूचुः उत्पत्यध्वन्यशरणवुरुक्लेशदुर्गेन्दकोग्र व्यालान्विष्टे विषयमृगतृष्यात्मगेहोरुवार उत्पत्यध्वन्यशरणवुरुक्लेशदुर्गेन्दकोग्र व्यालान्विष्टे विषयमृगतृष्यात्मगेहोरुवारः द्वन्द्वस्वभ्रे कलमृगभये शोकदावेग्नसार्तः पादौ कस्ते शरणद कदा याति कामोपसृष्टः द्वन्द्वस्वभ्रे कलमृगभये शोकदावेग्नसार्तः पादौ कस्ते शरणद कदा याति कामोपसृष्टः
హరే కృష్ణ మొత్తం శ్లోకం సదస్యావూచుః ఉత్పత్త్యద్వన్య శరణ గురు క్లేశ దుర్గేంతకోగ్ర వ్యాలాన్విష్టే విషయ మృగతృష్యాత్మగేహోరుబాలః ద్వంద్వ స్వప్రే కల మృగ భయే శోకదావేగ్న సార్థః పాదౌ కస్తే శరణద కదాయాతి కామోపసృష్టః హరే కృష్ణ శ్రీనివాస సేవికా మాతాజీ చాముండేశ్వరి మాతాజీ హరే కృష్ణ శ్రీనివాస సేవికా మాతాజీ చాముండేశ్వరి మాతాజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు. సదస్య ఊచుః ఉత్పత్య ధ్వన్య శరణ ఉరుక్లేశ దుర్గేంత కోగ్ర వ్యాలాన్విష్టే విషయ మృగ తృష్యాత్మ గేహోరు భారః ద్వంద్వస్వభ్రే ఖల మృగయే శోకధావేజ్ఞ సార్ధః పాదౌ కస్తే శరణద కథాయాతి కామోపసృష్టః. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రభు. సదస్యావూచుః ఉత్పత్త్యధ్వన్య శరణ ఉరుక్లేశ దుర్గేంత కోగ్ర వ్యాలాన్విష్టే విషయ మృగతృష్ట్యాత్మగేహోరుభారః ద్వంద్వశ్చభ్రే ఖల మృగ భయే శోకధావేజ్ఞ సార్ధః పాదౌ కస్తే శరణద కదాయాతి కామోపసృష్టః. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాధవి నీలప్ మాతాజీ భవానీ మాతాజీ హరే కృష్ణ ప్రభు. సదస్యావూచుః ఉత్పత్త్యధ్వన్య శరణ ఉరుక్లేశ దుర్గేంత కోగ్ర వ్యాలాన్విష్టే విషయాం మృగతృష్ట్యాత్మగేహోరుభారః ద్వంద్వస్వభ్రే ఖల మృగ భయే శోకదావేజ్ఞ సార్ధః పాదౌ కస్తే శరణద కదా యాతి కామోపసృష్టః. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. సదస్యావూచుః ఉత్పత్త్యధ్వన్య శరణా ఉరుక్లేశ దుర్గేంత కోగ్ర వ్యాలాన్విష్టే విషయ మృగ తృష్యాత్మగేహోరుభారః ద్వంద్వస్వభ్రే కల మృగ భయే శోకదావేజ్ఞ సార్ధః పాదౌ కస్తే శరణద కథాయాతి కామోపసృష్టః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ధన్యవాదాలు మాతాజీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావాలను చూద్దాం. హరే కృష్ణ. సభాసదులు ఊచుః పలికిరి ఉత్పత్తి జన్మ మృత్యు పరంపర అధ్వని మార్గమున అశరణి ఆశ్రయస్థానము లేకుండా గురు గొప్ప క్లేశభరితమగు
క్లేశభరితమగు దుర్గే దుర్గే దుర్గమున దుర్గమున అంతక ముగింపు ముగింపు ఉగ్ర ఉగ్ర ఉగ్రమైన ఉగ్రమైన యాల యాల సర్పములు సర్పములు అన్విష్టే అన్విషే నిండి నిండి విషయ విషయ భౌతిక సుఖము భౌతిక సుఖము మృగతృషి మృగతృషి ఎండమావులు ఎండమావులు ఆత్మ ఆత్మ దేహము దేహము గేహ దేహ గృహము గృహము ఉరు విపరీతమగు విపరీతము భారః భారము ద్వంద్వ ద్వంద్వము స్వభ్రే నామమాత్ర సుఖ దుఃఖములనడి గోతులు కళ క్రూరములగు మృగ జంతువులు భయే భయపడి శోకదావానలము అజ్ఞస అర్థః మూర్ఖుల హితము కొరకు పాదవోకః పాద పద్మాశ్రయము తే నీకు చరణమునిచ్చువాడవు కదా ఎప్పుడు యాతి పొందుదురు కామ ఉపస్పృష్టాః అన్ని రకముల కోరికలచే వ్యసనపడిన వారై సభాసదులు ఇట్లు పలికిరి దుఃఖమయ జీవనమున నెలకొనినట్టి సర్వులకు ఏకైక ఆశ్రయ స్థానము వంటివాడా బద్ధ జీవన స్థితియను ఈ దుర్గమునందు కాలసర్పము కాటువేయుటకు పొంచియున్నది ఈ జగత్తు నామమాత్ర సుఖదుఃఖములనడి గోతులతో నిండియుండుటయే గాక పెక్కు క్రూర మృగములను దాడి చేయ సిద్ధముగా నున్నవి శోకాగ్ని నిరంతరము ప్రజ్వరిల్లుచున్నది విద్యాసుఖమనడి ఎండమావులు ఎల్లప్పుడూ ఆకర్షణకు గురి చేయుచున్నవి అయినను నిన్ను ఆశ్రయించుట లేదు ఆ విధముగా మూర్ఖ జనులు
మూర్ఖజనులు నామమాత్ర బాధ్యతలని నెత్తిన వేసుకొని జన్మ మృత్యు వలయములో తిరుగాడుచుందురు. నీ పాద పద్మాశ్రయమును వారెన్నడు స్వీకరింతురో మీ మెరుగజాలము. హరే కృష్ణ. భాష్యం. ఈ శ్లోకమునందు వర్ణించినట్లుగా కృష్ణ భక్తి భావన లేనట్టి వారు అత్యంత అనిశ్చిత జీవనమును గడుపుచున్నట్టి వారే. కానీ ఇట్టి పరిస్థితులన్నింటికి కారణము శ్రీకృష్ణుని విస్మృతియే. ఆ విధంగా మోహగ్రస్తులను దుఃఖితులను అయిన జనులకు ఊరట కలిగించుటకే హరినామ సంకీర్తనోద్యమము అనగా కృష్ణ చైతన్య ఉద్యమము ఉద్దేశించబడినది. ఈ కారణమున ఇది సమస్త మానవాళికి గొప్ప సహాయక కార్యమై ఉన్నది. ఈ సంకీర్తన ఉద్యమమునందు పాల్గొనువారు శ్రీ చైతన్య మహాప్రభుల వారిని సర్వజీవ సుహృత్తు ను అనుసరించడి కారణమున పరమోత్కృష్ట శ్రేయోభిలాషులై ఉన్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యములు, వివరణలు ఈ శ్లోకాలకు ఇవ్వబడినటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేతాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనం చూస్తున్నటువంటి శ్లోకాలలో ముఖ్యంగా మనము నిన్నటి క్లాస్ నుండి ఆ దేవతల యొక్క ప్రార్థనలు, ఆ దేవదేవుని గురించి ప్రార్థనలు మనము చూస్తూ ఉన్నది. అందులో మొదటగా దక్షుడు ఆ దేవదేవుడితో అంటాడు, హే ప్రభు, సమస్తానికి పరమైనటువంటి వాడవు నీవు, చిన్మాత్రుడవు, భైరహితుడవు, ఈ మాయ నీ యొక్క ఆధీనంలో ఉండేటువంటిది. మరి అటువంటి నీవు ఎల్లప్పుడూ ఈ భౌతిక కల్మశాలకు దూరుడు అయినటువంటి వాడవి, నీవు మమ్మల్ని అనుగ్రహించు అంటూ ఆయన
భగవంతుడిని వేడుతున్నటువంటిది. ఎందుకంటే అంతకు ముందు తనకు జరిగినటువంటి సంఘటన ద్వారా అతడు ఆ ప్రభువుని సమస్తానికి నీవే అంటూ భయరహితుడవు, మొత్తానికి పరమైనటువంటి వాడవు, మాయందే ప్రకటితమైనప్పటికీ దానికి పరంగా ఉండేటువంటి వాడు, అంటే ఈ మాయా ప్రభావాలకు లోను కాని వాడు. ఎందుకంటే మేమంతా కూడా ఈ మాయలకు లోనై ఉన్నటువంటి వాళ్ళము అంటూ ఆయన ఆ భగవంతుడిని కీర్తించి ఉండగా, తదుపరి అక్కడ ఉన్నటువంటి ఋత్వికులు ఇంకా ఆయనను కీర్తిస్తూ ఉన్నారు. ఋత్విజ ఊచుః తత్వం నతే భయమనంజన రుద్రపాశాత్ కర్మణ్యవగ్రహ ధియో భగవన్ విదామః ధర్మోపలక్షణమిదం త్రివృదధ్వరాఖ్యం జ్ఞాతం యదర్థమదిదైవమదోవ్యవస్థాః అంటూ ఆ ఋత్వికులు ఆ భగవంతుణ్ణి ఈ విధంగా వేడుకుంటూ ఉన్నారట ఆ భగవంతుడితో. హే ప్రభు, భౌతిక కల్మషములకు పరమైన ఓ దేవా, ఓ దేవదేవా అంటూ ఆయనతో చెప్పుకుంటూ ఉన్నారు. శివానుచరుల శాపము వలన మేము కామ్య కర్మ రతులమై పతనము చెంది తత్కారణమున నిన్ను గూర్చి ఏమియును మేము ఎరగల వారమైతిమి. ఎందుకంటే అంతకు ముందు జరిగినటువంటి సంఘటనల కారణంగా వారు ఆధ్యాత్మికంగా కొంత ఉన్నతమైనటువంటి స్థితికి చేరుకున్న వాళ్ళైనప్పటికీ కూడా ఆ దక్ష యజ్ఞం దగ్గర ఆ శివుని యొక్క అనుచరులు, ముఖ్యంగా ఆ నందుడు యొక్క శాపము వలన ఆ ఋత్వికులు వాళ్ళందరూ కూడా వారి యొక్క స్థితుల నుండి పతనం చెంది, ఎందుకంటే శివుడికి అవమానం జరుగుతూ ఉన్నా వాళ్ళు చూస్తూ ఉన్నటువంటి కారణంగా అక్కడ ఆ శివ అనుచరుడు వారికి మరి ఆ విధంగా చేయడము, తదుపరి ఆ యజ్ఞాన్ని కూడా ధ్వంసం చేయడము, మొత్తంగా వాళ్ళు పతనం చెంది ఉన్నారు అనేటువంటి విషయాన్ని తెలుసుకొని, ఆ కారణం చేత మేము అజ్ఞాన అంధకారంలో ఉండిపోయాము, నీతో ఉన్న సంబంధం మాకు తెగిపోయినది, ఆ కారణంగా నీ గురించి మేము ఏమీ కూడా తెలుసుకోలేకుండా ఉన్నాము. అలాగే మరి వారి యొక్క శాపాల కారణంగా యజ్ఞాలు అనేటువంటి పేరిట మరి ఈ వేదాలలో సూచించబడినటువంటి ఆ మృదు మధురమైనటువంటి ఆ వాక్కులకు యజ్ఞముల పేరిట అనుష్ఠాలను కావిస్తూ ఆ వేద 3 విభాగాల యందు త్రిగుణమైనటువంటి త్రిగుణ విషయ వేద అంటూ చెప్పబడినటువంటి వేదములు మరి ఆ సత్వరజు తమో గుణాలు అనేటువంటి ఆ గుణాలతో చేతను. సో ఆ విధంగా మరి మేము ఆ యజ్ఞము పేరిట అనుష్ఠానము కావించుచు వేదముల యొక్క 3 విభాగముల యందు ఇప్పుడు రతులమైతిమి. దేవతలకు వారి యజ్ఞ భాగములను ఇచ్చుటకై నీవు ఏర్పాట్లను కావించితివని మేము ఎరిగి ఉన్నాము అంటూ వారు ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నటువంటిది. ఎందుకంటే వారు అక్కడ వారి యొక్క స్థితిని మర్చి, అంటే పతనం చెంది ఉన్నటువంటి కారణంగా ఇప్పుడు మరి ఆ భగవంతుడు యొక్క అనుగ్రహం కోసం ఆ భగవంతుడిని తెలుసుకోవడానికి వారి యొక్క ప్రయత్నంగా ఉన్నటువంటిది మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. ఎందుకంటే శ్రీల ప్రభుపాదులు వారు వివరిస్తూ మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము, వేదములు త్రైగుణ్య విషయా వేద అని పేర్కొనబడినవి. వేదవాదులు వేదముల యందు పేర్కొనబడిన అనుష్ఠానముల యందే ఆసక్తులై ఉందురు. తత్కారణమున వేదముల యొక్క చర్మ లక్ష్యము శ్రీకృష్ణుణ్ణి అవగతం చేసుకునుటయే అనేది వారు ఎరుగజాలరు. ఎందుకంటే వేదములను ఇచ్చినటువంటి వాడు, వేదముల యొక్క అంత్య లక్ష్యము ఆ భగవంతుని తెలుసుకోవడమే అనేటువంటిది మనకి భగవద్గీతలో కూడా చెప్పబడినటువంటిది కదా. సో మరి అటువంటి మరి ఆ వేదాలని వీళ్ళు ఆ త్రైగుణ్య విషయా వేద అంటూ మరి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు. ఆ భగవద్గీత 2వ అధ్యాయంలోని 45వ శ్లోకము, హరే కృష్ణ, ఎవరైనా
శ్లోకం చెప్పేవాళ్ళు, ఆ శ్లోకం గుర్తున్న వాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. హరే కృష్ణ. సో హరే కృష్ణ. రాజేశ్వరి మాత. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిత్యోగక్షేమ ఆత్మవాన్. హరే కృష్ణ ప్రభుజీ. సో ఇక్కడ ఈ శ్లోకాల యొక్క భావంలో మనకి కృష్ణ భగవానుడు చెప్తారు, అర్జునుడితో చెప్తూ ఉన్నటువంటి విషయాలు. ఓ అర్జున, వేదాలు ముఖ్యంగా ప్రకృతి త్రిగుణాలకు సంబంధించిన విషయాలనే చర్చిస్తూ ఉన్నాయి. నీవు ఈ త్రిగుణాలకు అతీతుడవు కావలసినది. సకల ద్వంద్వాల నుండి లాభక్షేమాల సకల చింతల నుండి విముక్తుడవై ఆత్మయందే నెలకొనవలసినది అంటూ, ఎందుకంటే సమస్త భౌతిక కార్యాలు ప్రకృతి త్రిగుణాలలో చర్య ప్రతిచర్యలను కూడి ఉన్నాయి అని చెప్పుకుంటారు. సో కాబట్టి ఏ చర్యకైనా ప్రతిచర్యగానే ఉంటుంది. మంచి కార్యాలు చేస్తే, అంటే వేదాలలో సూచించబడినటువంటి వేద విహిత కర్మలను ఆచరించినట్లయితే మంచి ఫలాలు వస్తాయి. అలాగే వేదాలలో సూచించబడినటువంటి వికర్మలు చేసినట్లయితే చెడు ఫలాలను వస్తూ ఉంటాయి. కనుక మరి ఆ విధంగా అవి మరి సకామ ఫలాల కోసం ఉద్దేశించబడినటువంటి వాటి యందు ఆసక్తులై ఆ ఇంద్రియ భోగము నుండి మరి ఆధ్యాత్మిక స్థితికి చేరుకోవడానికి వాస్తవానికి ఈ సకామ కర్మలు నిర్దేశించబడినటువంటివి. అలా చేస్తూ చేస్తూ క్రమక్రమంగా ఆధ్యాత్మిక ఉన్నతి పొందవలసినటువంటి. సో మేము ఇప్పుడు మరి ఆ వేదాల యొక్క మృదు మధురమైనటువంటి ఆ సకామ కర్మలలోనే నిమగ్నమై ఉన్నాము. కనుక మమ్మల్ని ఉద్ధరించి మరి ఆధ్యాత్మిక విషయాలను మాకు అవగతమయ్యే విధంగా అనుగ్రహించుము అంటూ వారు వేడుకుంటూ ఉన్నటువంటి విషయాలని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో అందుకే మరి ఇక్కడ చెప్తూ ఉన్నారు, వేదములు చూపెడే ఆకర్షణలను దాటి వారు శ్రీకృష్ణు భగవానుని అవగతము చేసుకొనగలరు. ఎప్పుడైతే, ఎందుకంటే మనకి చెప్పబడింది వాస్తవానికి ఇవన్నీ కూడా మరి సకామ కర్మలన్నీ కూడా వాటన్నిటి ఏంటి, ఇంద్రియ భోగ పదము నుండి ఆధ్యాత్మిక పదంలోకి క్రమంగా తీసుకోవడానికే వేదాలలో దాదాపు ఈ సకామ కర్మలన్నీ కూడా చెప్పబడినటువంటివి. సో మరి ఆ విధంగా మరి వారు ఆ వేదములు చూపేటువంటి ఆకర్షణలను దాటి భగవానుణ్ణి, అంటే భౌతిక గుణముల చేత ఎన్నడనూ కలుషితం కానివాడు భగవాను. ఇంతకుముందు చెప్పారు కదా, మాయలో ఉన్నప్పటికీ కూడా ఆ మాయకు పరమైనటువంటి వాడు. సో మరి అలా వాటిని ఆచరించడం ద్వారా మరి ఆ కృష్ణ భగవానుడు నీ అవగాహన చేసుకోగలరు అని. కనుకనే విష్ణు భగవానుడు ఇక్కడ మనకి అనంజన అంటూ చెప్పబడినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే వేద వాదరతులను శ్రీకృష్ణుడు భగవద్గీత యందు మరి ఏ విధంగా తిరస్కరించారో మనకి చెప్పబడుతూ ఉన్నటువంటి విషయాన్ని కూడా గుర్తు చేస్తూ ఉన్నారు. యామిమాం పుష్పతాం వాచం ప్రవదంత్య విపచ్చితః వేదవాదరతాః పార్థ నాన్యదస్తితి వాదినః. సో అల్పజ్ఞులు అయినటువంటి మానవులు వేదముల యొక్క పుష్పిత వాక్కుల ఎడనే, అంటే ఆ స్వర్గలోక ప్రాప్తి, ఉన్నత లోకాల ఉన్నత జన్మము, అధికారము వంటి వాటి నానా విధమైనటువంటి వాటి కొరకు ఆ పుష్పిత వాక్కులు అని చెప్తున్నారు. ఏంటి, స్వర్గలోక ప్రాప్తి అని, ఉత్తమ జన్మము అని, అధికారము అని. ఎందుకంటే వాస్తవానికి
మన సమాజంలో కూడా ఈ గురువులు చేసేటువంటి కొంతమంది, అంటే గురువు అనే పేరు పెట్టుకుని బ్రాహ్మణులైనా సరే, కొంతమంది, అందరూ చేయకపోవచ్చు. సో నీకు ఇది చేస్తే ఈ ఫలితం వస్తుంది, ఇవాళ సోమవారం రోజు ఇది చేస్తే రేపు మళ్ళీ ఆ మంగళవారం కల్లా ఈ ఫలితాన్ని పొందుతావు అంటూ ఆ వేదాలలో చెప్పబడినటువంటి వాటిని చెప్పించి ఆ అల్పజ్ఞులైనటువంటి వారిని ఆ విధంగా వాటికి ఆకర్షణ అయ్యే విధంగా చెప్తున్నారు తప్ప వాస్తవమైనటువంటి జ్ఞానం ఆ భగవంతుణ్ణి చేరుకోవడానికి ఉద్దేశించబడినది చెప్పట్లేదు. సో ఈ యజ్ఞం చేస్తే నీకు ఈ ఉద్యోగం వస్తుంది, లేదా ఇది చేస్తే నీకు వివాహం అవుతుంది, ఇది చేస్తే నీకు సంతానం కలుగుతుంది, ఇలాంటి వాటిని చెప్పడం వల్ల సో మరి వాటికే, ఎందుకంటే అల్పజ్ఞులు కనుక జ్ఞానులు ఏది చెప్తే అది వినేటువంటి విధంగా ఉంటుంది కనుక మరి వారు ఆ విధంగా అందుకే చెప్తున్నారు, అల్పజ్ఞులకు మానవులు వేదముల యొక్క పుష్పిత వాక్కులయడ మిగుల అనురక్తులై ఉండి అంతకు మించి వేరేదేమూ లేదని వారు పలుకుతూ ఉంటారు. అది వారి యొక్క అజ్ఞానం అని చెప్తూ ఉన్నారు ఇక్కడ. సో అలా ఆ వేదాల చేత అలంకృతమైనటువంటి వాక్కులకే వాళ్ళు అనురక్తులవుతూ ఉన్నారు అని చెప్తున్నారు. దాని కొరకే ఇంద్రియ భోగాల కొరకు, ఐశ్వర్యాల కోసం, జీవితాల కోసం వారు వాటిని ఉపయోగించుకుంటున్నారు అని చెప్పబడినటువంటిది ఇక్కడ శ్రీల ప్రభుపాదులు చెప్తున్నారు. సో ఇంకా అక్కడ ఉన్నటువంటి ఆ సదస్య ఊచుహు అంటూ చెప్తున్నారు. అక్కడ ఉన్నటువంటి సదస్సులో ఉన్నటువంటి వాళ్ళు కూడా ఈ విధంగా పలుకుతూ ఉన్నారు. సదస్య ఊచుహు ఉత్పత్త్యధ్వన్య శరణ ఉరు క్లేశ దుర్గేంత కోగ్ర వ్యాలాన్విష్టే విషయ మృగ తృష్యాత్మగే పోరుబార ద్వంద్వ స్వప్రే కల మృగభయే శోకదావేగ్న సార్త పాదౌ కస్తే శరణద కదాయాతి కామోపసృష్ట. సో ఇంకా ఆ సభాసదులు కూడా ఆ భగవంతుణ్ణి ఇలా వేడుకుంటూ ఉన్నారట. దుఃఖమయ జీవనమున నెలకొన్నట్టి సరువులకు ఏకైక ఆశ్రయస్థానమైనటువంటి వాడా, అంటే ఈ భవబంధనాలలో చిక్కుకొని ఈ భౌతిక జగత్తులో దుఃఖ సాగరంలో జనన మరణ చక్రాలలో తిరుగుతూ ఉన్నటువంటి ద్వంద్వమయమైన జీవన విధానాలలో ఉంటూ ఉన్నటువంటి మరి ఆ జీవులకు ఆశ్రయం ఉన్నటువంటి ఏకైక ఆశ్రయం ఆ భగవంతుడు. అటువంటి భగవంతుడిని వాళ్ళు దర్శించుకున్నట్లుగా ఇప్పుడు చెప్పబడుతుంది. అంటే ఇక్కడ చెప్పబడుతుంది ఆ విష్ణు భగవానుడే సర్వానికి ఆశ్రయము అనేటువంటిది. అక్కడ సభలో ఉన్నటువంటి వాళ్ళందరూ కూడా ఆ విష్ణు భగవాను ఆదినారాయణ రూపంలో అక్కడ దర్శనమిచ్చినటువంటి ఆయనను వేడుకోవడం ద్వారా తెలుస్తూ ఉన్నటువంటిది. బద్ధ జీవన స్థితియను ఈ దుర్గమునందు కాల సర్పము కాటువేయుటకు పొంచి ఉన్నది. అంతే కదా, భగవద్గీతలో అహంకాలోస్మి అంటూ చెప్తారు. కాలము అనేటువంటి సర్పం చేత కాటువేయబడేటువంటి బద్ధమయమైనటువంటి జీవన విధానంలో మేమున్నాం. ఎప్పుడు ఈ కాలం అనేటువంటి మృత్యు అనే కాల సర్పం కాటు వేస్తుందో తెలియదు, అది నిరంతరము పొంచి ఉంటూ ఉంటుంది. సో కనుక అలా ఆ బద్ధ జీవన స్థితి అనేటువంటి ఆ దుర్గమునందు దాటచక్యము కానటువంటి ఆ భగవంతుని యొక్క మాయ బాహ్య శక్తి, మరి అటువంటి జగత్తు నామమాత్ర సుఖ దుఃఖములు అనేటువంటి ఈ దుఃఖాలయం అశాశ్వతమైనటువంటి ఈ భౌతిక జగత్తులోకి వచ్చేసి ఏదో సుఖాలను అనుభవిస్తూ ఉన్నట్లు, నాది, నా పరివారము, నా సంపదలు అంటూ మనము చేస్తూ ఉన్నటువంటి. సో కాబట్టి ఈ అశాశ్వతమైనటువంటి దుఃఖాలయం, దుర్గము, బద్ధ జీవితంతో ఉన్నటువంటి ఈ జగత్తులో ఉండేవి సుఖ దుఃఖాలు అనేవి నామమాత్రం. ఎందుకంటే భగవద్గీతలో కూడా చెప్తూ ఉంటారు, ఈ దుఃఖాలు సుఖాలు అనేటువంటివి తాత్కాలికమైనటువంటివి, అవి వచ్చిపోయేటువంటివి. అటువంటి వాటిని ఓర్చుకోవడం నేర్చుకోవాలి అని చెప్తారు భగవద్గీతలో శ్రీకృష్ణ భగవానులు. సో కనుక మరి నామమాత్రంగా వచ్చేటువంటి ఈ సుఖ దుఃఖాలు అనేటువంటి గోతులలో, దుఃఖము అనేటువంటి గోతులో పడతాం, మళ్ళీ తర్వాత ఒడ్డుకు ఎక్కుతాం, సుఖము అనేటువంటి ఒడ్డుకు ఎక్కడం. అంతేకాదు ఈ సుఖ దుఃఖాలే కాకుండా మన చుట్టూ
అనేకమైనటువంటి ఇతర భౌతిక జీవుల ఎడ మనకి ఆధ్యాత్మిక, ఆది భౌతిక, ఆది దైవిక అంటూ 3 రకాలైనటువంటి బాధలు మనకి కలుగుతూ ఉండేటువంటి, అందులో ఆది భౌతిక మన చుట్టూ ఉండేటువంటి ఈ భౌతిక మృగాలు, క్రిమి కీటకాలు, ప్రాణులన్నీ దాడి చేయడానికి సిద్ధంగా ఉన్నటువంటి శోకాగ్ని నిరంతరము ప్రజ్వరిల్లుచు ఉన్నది. సో మరి ఈ జీవన విధానంలో, ఈ భౌతిక జగత్తులో, ఈ దుఃఖాలయంలో ఎప్పుడు కూడా శోకమే కదా ఉండేది, ఉన్నదే దుఃఖాలయంలో ఉన్నాం. మరి ఈ దుఃఖాలయంలో నిరంతరము శోకము ప్రజ్వరిల్లుతూ ఉన్నటువంటిది. అలాగే వాస్తవము కానటువంటి వాటినే సుఖాలుగా భావిస్తూ ఉన్నాం. ఎందుకంటే మనం మరి నిజమైనటువంటి సంపదలు, నిజమైనటువంటి సుఖం అంటే ఏంటో తెలుసుకోలేక ఈ ఐశ్వర్యము, ఈ భౌతికమైన సంపద ఉంటేనే సుఖం అని అనుకుంటుంటారు చాలా మంది. చాలా మంది వాడు బాగా సంపాదిస్తున్నాడు, ఎంతో సుఖంగా ఉంటున్నాడు రా బాబు, మేము భక్తి చేస్తున్నాము కానీ మాకేంటి ఈ గతి అంటుంటారు. కానీ వాడు సుఖంగా ఉన్నట్లు కాదు. ఆ ఐశ్వర్యాలు ఆ బిల్డింగ్లలో ఉంటే సుఖంగా ఉన్నట్లు కాదు. 5 స్టార్ హోటల్లో కూర్చొని ఉండి ఉన్నంత మాత్రాన అది సుఖం కాదు. మనసులో అక్కడ ఉండి కూడా ఎక్కడో మురికి కోపంలో ఉన్నట్లుగా భావన కూడా చేయవచ్చు. నాదుగా ఉన్నటువంటి వాడు 5 స్టార్ హోటల్లో ఉన్నట్లుగా కూడా ఊహించుకోవచ్చు. అది కాదు ఇక్కడ, అది మిథ్య, ఎండమావుల వంటి ఇది. అయినా కూడా ఇది వాస్తవమైనటువంటి సుఖము కాదు అని తెలిసినా కూడా, నిజమైనటువంటి సుఖము అంటే ఆ భగవంతుని కేంద్రకంగా ఉండి మనం అనుభవించేటువంటిది. ఈ శరీరాన్ని నిత్యము వేదాలలో సూచించబడినట్లుగా అనుష్ఠానాలు చేస్తూ, వేద వాస్మయాన్ని అనుసరిస్తూ మనం చేయవలసినటువంటి, భగవంతునికి ఏ విధమైనటువంటి యజ్ఞ యాగాదులు చేయాలో అది చేస్తే ఈ సుఖం ఉండేటువంటిది. అది సుఖం, నిజమైన సుఖం. అంతేకాని ఈ జగత్తులో ఒకరిని మోసం చేసి ఇంకొకరిని మోస ప్రవృత్తి చేస్తూ, ఎందుకంటే మనం బద్ధ జీవితంలో ఉన్నటువంటి వాళ్ళము 4 రకాలైనటువంటి ప్రవృత్తులను కలిగి ఉండేటువంటి వాళ్ళం కదా. సో అలా మరి ఈ మిథ్యా సుఖాలు అనేటువంటి ఎండమావులు ఎల్లప్పుడూ ఆకర్షణకు గురి చేస్తూ ఉన్నటువంటి, అయినా ఎందుకంటే ఇది అశాశ్వతము, దుఃఖాలయం. మన ముందు ఉన్నటువంటి వాళ్ళు ఈ కాలక్రమంలో ఎంతో మంది పోతూ ఉన్నప్పటికీ కూడా, మన ముత్తాత పోతుంటాడు, తాత పోతుంటాడు, తండ్రులు పోయారు, మన పిన్న తండ్రులు పోతుంటుంటారు, చూస్తూనే ఉంటాం. అయినా మనం ఇంకా ఆ భగవంతుణ్ణి ఆశ్రయించాలి. ఈ ఉపయోగించిన ఈ సృష్టిలో లభించినటువంటి మానవ జన్మ, మహోత్తరమైన జన్మను వినియోగించుకోవాలి అని ఎవడు కూడా నిన్ను ఆశ్రయించడం లేదయ్యా. నువ్వు ఇంతగా మాపై కరుణ చూపించుతున్నా మేము నీ యొక్క దరి చేరేటువంటి నీ పాదపద్మాలను ఆశ్రయించట్లేదు, నీకు శరణదొచ్చట్లేదు. ఆ విధంగా మూర్ఖ జనులు నామమాత్ర బాధ్యతలనే, నాకెంతో బాధ్యత ఉంది, నేను ఇది చేయాలి, దీన్ని ఉద్ధరించాలి అనేటువంటి భావనలో ఉండిపోతున్నాం తప్ప, నీ యొక్క ఆశ్రయాన్ని పొందితే మాకు నిజమైన ఆనందం వస్తుంది, నిజమైన నీ ధామాన్ని చేరుతాము అని ఎవడమూ అనుకోవట్లేదయ్యా అంటూ చెప్తున్నారు వాళ్ళు. అంటే మన జీవన విధానాన్ని ఒక విధానంలో ఏం మనం చేస్తున్నామో అది చెప్తున్నారు. సో ఎవడూ నిన్ను ఆశ్రయించడం లేదు. ఆ విధంగా మూర్ఖ జనులు నామమాత్ర బాధ్యతలనే నెత్తిన వేసుకొని జన్మ మృత్యు అనే వలయంలో తిరుగుతూనే ఉన్నారు. నీ పాద పద్మాశ్రయమును వారు ఎన్నడూ స్వీకరింతురో మేము ఎరుగజాలకుంటూ ఉన్నాం. ఎందుకంటే కోటాను కోట్ల జన్మలలో చేసే ప్రయత్నాల ద్వారానే జరుగుతూ ఉంటుంది అని చెప్తారు భగవద్గీతలో కూడా. సో కాబట్టి వీళ్ళు ఆ విధంగా ఆ భగవంతుణ్ణి ఆశ్రయించి మరి పతిత జీవులు, అందుకనే ఎప్పుడు కూడా వైష్ణవుడు పతిత జీవుల ఉద్ధరణ కోరుకుంటాడు. సో ఆ విధంగా వాళ్ళ బాధలే కాదు, ఆ దేవహుతి కూడా అలా అడుగుతుంది కపిల భగవాన్. సో ఇక్కడ వీళ్ళు ఆ సభలో ఉన్నటువంటి వాళ్ళందరూ వాళ్ళ గురించే కాకుండా పతితులమై అల్పజ్ఞులమై ఈ జనన మరణ చక్రాలలో తిరుగుతూ ఉన్నటువంటి మనలాంటి మందమతులను గురించి కూడా అంటూ, నీ యొక్క పాద పద్మాలను ఎన్నడూ ఆశ్రయిస్తామో కూడా తెలుసుకోలేకుండా ఉన్నామయ్యా అంటూ ఆయన చెప్తున్నారు. సో కాబట్టి శ్రీల ప్రభుపాదుల వారు మనకు చెప్తున్నారు, మరి ఆ భగవంతుని పాద పద్మాలను ఆశ్రయించి మరి ఎందుకు ఈ భవసాగరంలో, ఈ దుఃఖ ఆలయంలో ఉండిపోతూ ఉన్నామంటే, కృష్ణ భక్తిని, కృష్ణుని కేంద్రం మర్చిపోవడం వల్ల,
కృష్ణ భక్తి భావన లేకపోవడం వల్లనే ఈ అనిశ్చయమైనటువంటి స్థితి జరుగుతుంది. శ్రీకృష్ణుని విస్మృతియే, ఆ దేవదేవుని విస్మృతికే ఈ మోహగ్రస్తులై దుఃఖితులై ఉంటూ ఉన్నారు. కానీ మరి ఈ కలియుగంలో ఈ కలియుగంలో నిజంగా ఒక రకంగా ఈ కలియుగంలో జన్మ రావడం కూడా ఒక అదృష్టమే అని చెప్తుంటారు. ఎందుకంటే ఎంత పెద్ద యజ్ఞ యాగాదులు కానీ ఏమీ చేయాల్సిన అవసరం లేకుండా మరి ఆ చైతన్య మహాప్రభువుల వారి యొక్క మరి ఆయనను పరమోత్కృష్ట శ్రేయోభిలాషి అయినటువంటి ఆ చైతన్య మహాప్రభువుల వారు సర్వజీవ సుహృత్తుడు అయినటువంటి ఆయనను అనుసరించేటువంటి అవకాశం మనకి కలియుగంలో కలుగుతుంది. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ నామ సంకీర్తన ఉద్యమం, శ్రీకృష్ణ చైతన్య ఉద్యమం, కృష్ణ చైతన్యోద్యమం, మరి అదే మనకి కలియుగంలో సర్వమానవాళిని ఉద్ధరించేదిగా ఇవ్వబడినటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చాడు. హరే కృష్ణ. ప్రభుజీ